이 가족이 새 집으로 이사했을 때 예상치 못한 손님들을 발견했어요. 부엉이 가족이 벽난로를 집으로 삼고 있었거든요. 야생동물 관리소에 신고하는 대신 새로운 깃털 달린 이웃들을 환영하기로 했습니다. 어미 부엉이는 거실에서 바로 새끼들을 키울 만큼 그들을 신뢰했어요. 한 새끼가 특별한 돌봄이 필요할 때 망설임 없이 도와주었습니다. 목욕 시간은 유대감을 형성하는 의식이 되었고 부드러운 손길로 두려움을 씻어냈어요. 모든 손길이 작은 새끼에게 말해주었습니다. 너는 안전하고 사랑받고 있다고요. 참을성 있게 손으로 먹이를 주며 매일 더 튼튼해지는 모습을 지켜봤어요. 심지어 집고양이도 놀라운 부드러움으로 새로운 가족 구성원을 받아들였습니다. 구조로 시작된 일이 순수한 사랑으로 바뀌었어요. 곧 작은 발톱들이 자신감 있게 바닥을 가로질러 달렸습니다. 여름에는 부엉이가 날개를 펼치고 몸을 식혀줄 물분사를 기다렸어요. 심지어 다른 부엉이들의 영상에 매료되어 영화의 밤을 즐기는 법까지 배웠습니다. 놀이 시간은 호기심